안녕하세요. 송대리의 대리만족 송대리입니다. 요즘 코로나19 때문에 지금 전국이 난리인데요. 저희 지금 직장도 난리여가지고 제가 기침을 한 지 한 5일, 6일 정도 된 것 같아요. 그래서 지금 직장에서 너무 문매를 많이 마셔가지고 위에 분들이 빨리 좀 선별진료소에 다녀와라 해서 선별진료소에 갈 수 있을까라고 생각을 해서 일단 1339에 먼저 전화를 해봤거든요. 1339에 전화를 했더니 이게 또 기관지 증상만 있다고 선별진료소로 연결해주는 건 아니라고 하더라고요. 그래서 일단 열이 무조건 동반이 돼야 되고 고열이 동반이 돼야 돼서 그렇다고 또 고열이 날 때까지 기다리자니 기침이 점점 더 심해지는 거예요. 그래서 이제 동네 이비인후과를 갔는데 이비인후과 선생님도 지금 시국이라 선생님도 확실하게 좀 확답을 주실 수가 없다라고 이제 약만 그냥 처방을 받아서 한 5일, 6일째 지금 먹고 있는데요. 사실 기침이 멈추지가 않습니다. 그래서 주위 사람들도 이제 불안해하고 하시다 보니까 선별 진료를 받을 수 있는 방법이 뭐가 있을까? 그래서 이제 보건소에다 전화를 드렸더니 보건소에서 의사 소견서가 있으면 선별 진료를 할 수 있게끔 좀 도와줄 수 있다라고 말씀을 해주셔서 제가 그 가던 이비인후과에 가서 소견서를 받았는데 내용에 이렇게 적혀 있어요. 초진 3일 전부터 가래 전날부터 기침 증상이 있어 네모난 환자로 코로나19 검사를 위해 의뢰드립니다. 감사합니다. 라고 적혀 있습니다. 그래서 제가 바로 이 소견서를 받자마자 지금 여기 성남 수정구 보건소거든요. 보건소 선별 진료가 가능한지 한번 받으러 한번 와봤어요. 네, 한번 들어가 보겠습니다. 네네. 설날 때 일본을 잠깐 갔다 왔었는데 뭐 그러고 14일은 지났다고 상관은 없다고 하시더라고요. 열은 뭐 약간 미열 이외에는 특별히 없었어요. 네. 저도 그렇게 생각을 했는데 이게 기침이 사실 났던 적은 없거든요. 이 환절기가 되면 원래 뭐 비염이나 이런 증상이 항상 있는데 요즘 처음이에요. 요즘 처음에 기침이 멈췄으면 좋겠는데 약을 막 세게 써도 안 나와가지고 감기약은 금요일날 이제 받아가지고 움직이지 마시고요. 괜찮으세요? 네. 크게 내쉬고 숨을 참으세요. 네, 몸 가라앉히고 나오세요. 까지 찍고 왔고요. 여기서 끝날 수도 있고 다음 검사 할 수도 있다고 해요. 조금 다시 기다려 볼게요. 일단 역학적으로 해당은 안 되시긴 하거든요. 네네네. 제가 한번 여쭤보고. 네, 한번 봐주시면 제가 직장에서 너무 다 불안해하셔가지고 당장 갔다 오라고. 대신 다행히도 증상이 생기신 지가 열흘 정도 되셨어요. 네네. 근데 보통 우리가 이제 폐렴으로 간다 이런 엑스레이상에서 이상 소견이 첫 번째로 나타나고요. 두 번째로는 사실 발열이 심합니다. 사실 발열 없는 폐렴은 굉장히 특이한 경우거든요. 네네. 근데 지금 봐서는 다행히도 열은 없으신 상태예요. 그래서 지금 증상이 오래가는 거는 어떤 의미로는 이제 알러지 비염이 지금 미세먼지랑 합쳐지면서 오는 증상이라고 보시는 게 좀 더 낫지 않은 설명일 것 같습니다. 이게 지금 보시면 여기가 심장이에요. 여기 태부분이고 심장에서 폐로 가는 혈관도 이렇게 보이는 거고요. 보통 폐렴이 생기면 하얗게 근데 지금 봐서는 전반적으로 폐가 깨끗하시니까 너무 걱정하지 않으셔도 돼요. 코로나는 엄밀하게 말해서는 감기랑 증상이 거의 비슷합니다. 근데 이제 우리가 지금 코로나19가 이슈가 되는 이유는 코로나 걸리신 분들 중에서 일정 부분이 폐렴으로 진행하는 확률이 감기보다 훨씬 높기 때문이고요. 근데 사실 증상만 갖고 이건 코로나 아니다 이렇게 보기는 조금 어렵습니다. 그래서 엄밀하게 우리가 증상만 갖고 판단할 수는 없다 이렇게 얘기하고 있고 그런 의미에서 우리가 봐야 되는 게 확진자분들과 얼마나 접촉을 했느냐를 봐야 되는 거예요. 그래서 사실은 지금 워낙 확진자가 좀 많아지긴 했지만 그래도 접촉 없이 그러니까 예를 들어 대구에 다녀오셨다. 대구는 지금 환자가 굉장히 많죠. 대구에 다녀오셨다든지 중국에 다녀오셨다든지 이런 데를 다녀오신 분이 아니시면 사실은 가능성이 굉장히 높다고 얘기합니다. 자, 이렇게 진료를 마치고 나왔고요. 딱히 폐렴 증상은 아니라고 하네요. 제가 아까 이제 역학조사관님하고 먼저 역학조사를 마치고 올라가서 그 폐 엑스레이를 찍었는데 그러고 나서 이제 의사 선생님을 뵀거든요. 근데 요즘에 워낙 환절기인데다가 비염 증상이나 감기 증상이 심하신 분들이 많아서 의심되는 경우가 많다고 해요. 그래서 정말 불안하실 때는 이렇게 선별진료소를 찾아서 검사를 받기도 하시지만 그냥 열이 동반되지 않으면 폐렴이 아닌 경우가 많다고 합니다. 그래서 뭐 장난으로 방문을 하시거나 한번 나는 검사를 받아봐야지 라고 해서 방문하시거나 라고 하는 경우에는 절대 가실 필요 없고요. 정말 기침이 뭐 장시간 길게 나던가 장기간 동안 아니면 뭐 열이 동반이 되어서 정말 급하게 검사를 받아야 될 것 같다 라고 하면은 국번 없이 1339 또는 보건소로 전화를 주시면 아마 친절하게 상담해 주실 것 같아요. 그래서 일단 오늘 이렇게 검사 선별진료 한번 받아봤고요. 보건소에서 일하시는 공무원분들 그리고 의사 선생님들 너무 고생이 많으십니다. 저희 꼭 우리 국민들, 대구 시민들 코로나 이겨낼 수 있기를 바라고요. 여기까지 하도록 하겠습니다. 예, 감사합니다. 성들이었습니다.